అబ్బబ్బబ్బబ్బా! వింటర్ సీజన్ వచ్చిందంటేనే పెద్ద తలకాయ నొప్పండి. పిల్లలకి జలుబు, దగ్గు ఏవోటి వస్తూనే ఉంటాయి కదా! వీటన్నిటికి ఒక పరిష్కారంగా ఈ బూస్టింగ్ డ్రింక్ అయితే మీరు ఇస్తే గనక వాళ్ళకి చాలా రిలీఫ్‌గా ఉంటుంది. దీనికోసం ఫస్ట్ నేను ఇద్దరు పిల్లల కోసం పెడుతున్నాను కాబట్టి 3 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకున్నాను. ఈ 3 గ్లాసెస్ వాటర్ 2 గ్లాసెస్ కింద అయ్యేంత వరకు మరగపెట్టుకోవాలి. ఫస్ట్ వాటర్ పోసుకొని అందులోకి పుదీనా, అల్లం, జీలకర్ర, వాము అండ్ దెన్ మీ దగ్గర తులసి ఆకులు ఉంటే తులసి ఆకులు వేసుకోండి. లేదంటే నాలాగా తులసి డ్రాప్స్ యూస్ చేసి ఇవన్నీ బాగా మరిగించాలి. 3 గ్లాసెస్ వాటర్ 2 గ్లాసెస్ కింద అయ్యాక వడగట్టుకొని సర్వ్ చేసుకోవాలి. ఇలా కొంచెం గోరువెచ్చగా ఇస్తేనే దీని యొక్క బెనిఫిట్స్ చాలా బాగుంటాయి. గొంతుకు చాలా రిలీఫ్గా ఉండి పిల్లలకి కఫం, జలుబు దగ్గర తొందరగా తగ్గుతుంది.